హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ పవనీత టాక్స్. ఇక్కడ నేను చూపిస్తున్నది కషాయం అండి. అంటే ఇమ్యూనిటీ బూస్టర్ని అయితే నేను ఇక్కడ చేశాను. సో దగ్గు, జలుబు, జ్వరం నుండి ఈ కషాయం అనేది మనల్ని కాపాడుతుంది. ఇప్పుడు అందరికీ కామన్గా ఉన్న ప్రాబ్లం అయితే కోల్డ్, కాఫ్ నుంచి రిలీఫ్ కావడానికి ఈ ఇమ్యూనిటీ బూస్టర్ అనేది చాలా బాగా యూజ్ అవుతుందండి. సో దీన్ని మనం చేసుకోవడానికి మనకు కావాల్సింది అల్లం అండి. అల్లము ఒక 1 ఇంచ్ అల్లం, లేకపోతే సొంటైనా పర్వాలేదు. ఇక్కడ నేను 5 లవంగాలు తీసుకున్నాను. సో 2 ఇలాచీలు అంటే యాలకులు, అలాగే దాల్చిన చెక్క అండి, పట్టా అని కూడా అంటారు దీన్ని. ఒక 1/2 స్పూన్ అనేది పసుపు, అలాగే 8 మిరియాలు, కొద్దిగా వాము అండి. ఇది ఒక 1/2 స్పూన్ వాము అనేది తీసుకున్నాను. అలాగే కొద్దిగా బెల్లం అనేది ఇక్కడ తీసుకున్నాను నేను. నల్ల బెల్లం అయితే చాలా మంచిదండి ఆరోగ్యానికి. మీకు నల్ల బెల్లం అనేది దొరికితే నల్ల బెల్లం అనేది తీసుకోండి. ఇక్కడ నేను చూపిస్తున్నది తులసి ఆకులు, 8 తులసి ఆకులని తీసుకున్నాను. నేను ఇద్దరికైతే ఈ ఇమ్యూనిటీ బూస్టర్ని చేస్తున్నాను. సో ఇద్దరికి కావలసిన ఐటమ్స్ ఇవన్నీ అండి. మీరు ఒక 4గురికి చేయాలనుకుంటే ఇక్కడ నేను చూపిస్తున్న దానికి డబుల్ అయితే తీసుకోవచ్చు. సో ఇక్కడ ఈ ఐటమ్స్తో మనము ఇప్పుడు ఇమ్యూనిటీ బూస్టర్ని చేయడం చూద్దాము. ఇక్కడ నేను స్టవ్ పైన ఒక గిన్నె పెట్టుకొని దాంట్లో ఒక 2 గ్లాస్ వాటర్ అనేది వేస్తున్నాను. ఒక ఇద్దరికి సరిపోయే కషాయాన్ని నేను చేస్తున్నానండి. ఇక్కడ నేను 2 గ్లాసుల మంచినీళ్ళని వేస్తున్నాను. కొద్దిగా నీళ్ళని మరుగుతున్నప్పుడు దీంట్లో కొద్దిగా దాల్చిన చెక్క అనేది నేను వేస్తున్నాను. దీన్ని పట్టా అని కూడా అంటారు. ఈ కషాయాన్ని మనం రోజు తీసుకొని మన ఇమ్యూనిటీని అయితే పెంచుకోవచ్చండి. ఇక్కడ నేను రోట్లో వేసుకొని ఇలాచీలని కొద్దిగా దంచుకున్నాను. సో దీంట్లో ఉన్న ఫ్లేవర్ అనేది మనకి వాటర్లో వేసినప్పుడు వస్తుంది. సో ఇలా ఇలాచీని నేను కొద్దిగా దంచి వేశాను. ఇలాచీ అంటే యాలకులండి. అల్లం వికారాన్ని తగ్గిస్తుంది, జీర్ణశక్తిని పెంచడానికి బాగా ఉపయోగపడుతుంది. అలాగే గ్యాస్ట్రిక్ ప్రాబ్లం ఉన్న వాళ్ళకు కూడా ఇది బాగా ఉపశమనం ఇస్తుంది. అలాగే దీంట్లో నేను 5 లవంగాలను వేస్తున్నాను. రోగ నిరోధక వ్యవస్థను పెంచుతుంది. వాము అనేది దగ్గు ఉన్న వాళ్ళకి బాగా ఉపశమనాన్ని ఇస్తుంది. వాముని కొద్దిగా నేను రోట్లో వేసుకొని దంచి వేస్తున్నాను. వాము మన జీర్ణశక్తిని పెంచుతుంది. నేను ఇక్కడ మిరియాలని కొద్దిగా దంచుకుంటున్నాను. సో మిరియాలు జీర్ణశక్తిని, అలాగే తిన్న ఆహారాన్ని జీర్ణం చేయడానికి బాగా యూజ్ అవుతుంది. మనకి జలుబుని కూడా మిరియాలు తగ్గిస్తుంది. స్టవ్ని సిమ్లో పెట్టుకొని దీన్ని మెల్లిగా మరగనిస్తూ ఉండాలి. దీంట్లో తులసి ఆకులని వేస్తున్నాను. 8 తులసి ఆకులని దీంట్లో వేసుకొని మనము మెల్లిగా మరిగించుకోవాలి. తులసి జీర్ణశక్తిని పెంచుతుంది. విష వ్యర్థ పదార్థాలను మన శరీరం నుండి తొలగిస్తుంది. కాలేయం, ఊపిరితిత్తులు కాపాడడానికి ఉపయోగపడుతుంది. ఇక్కడ నేను బెల్లం అనేది వేస్తున్నాను. కొద్దిగా మనము దంచుకుంటే నీళ్ళలో తొందరగా అనేది కరిగిపోతుంది. ఇలా మెల్లిగా కలుపుతూ స్టవ్ అనేది సిమ్లో పెట్టాలండి. దీంట్లో ఒక 1/2 స్పూన్ పసుపు అనేది వేస్తున్నాను. పసుపులో యాంటీ బ్యాక్టీరియల్ గుణం అనేది ఉంటుంది.
ఒకసారి అల్లము, పసుపు, దాల్చిన చెక్క, లవంగాలు, వాము, మిరియాలు, బెల్లము, ఇలాచీ, తులసి వీటిలో ఉన్న ఫ్లేవర్ అంతా ఈ కషాయంలోకి వచ్చేదాకా ఒక 5 నిమిషాలు బాగా మరగనివ్వాలి. ఇలా బాగా మరిగిన తర్వాత స్టవ్ అనేది ఆఫ్ చేసుకుందాము. ఇలా రెడీ చేసుకున్న కషాయాన్ని వేడిగా ఉన్నప్పుడే మనము ఈ కషాయాన్ని రోజుకు 2 సార్లైనా ఈ కషాయం తీసుకుంటే దగ్గు, జలుబు, జ్వరము, అలాగే థ్రోట్ ఇన్ఫెక్షన్ ఉన్న వాళ్ళకి ఇది బాగా ఉపశమనాన్ని ఇస్తుంది. మనకి జలుబుని బాగా తగ్గియడానికి ఈ కషాయం అనేది బాగా ఉపయోగపడుతుంది. సో ఇలా మనము రోజు 2 సార్లు కానివ్వండి, ఒక్కసారైనా కనీసము ఈ కషాయాన్ని తాగుతూ ఉంటే మనకు మంచి రిలీఫ్ అనేది దొరుకుతుంది. దీంట్లో ఒక సగం నిమ్మరసాన్ని కూడా జ్యూస్ అనేది యాడ్ చేసుకొని తాగొచ్చండి. నిమ్మరసంలో సి విటమిన్ అనేది ఉంటుంది. ఈ రోజుల్లో అందరము కషాయాన్ని అయితే తాగుతున్నాము. ఎవరికైనా ఐడియా లేకపోతే నా వీడియో యూస్ఫుల్ అవుతుందని నేను ఈ వీడియోని మీతో షేర్ చేస్తున్నాను. సో నా వీడియో మీకు యూస్ఫుల్ అనిపిస్తే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. మరో మంచి యూస్ఫుల్ వీడియోతో మళ్ళీ కలుసుకుందాం.